감기는 다 나았는데 기침만 계속 남아있나요? 이건 기관지가 아직 회복되지 않았다는 신호입니다. 이럴 때 많이 쓰는 게 도라지입니다. 도라지에는 사포닌 성분이 있어서 기관지 점막을 보호하고 가래 배출을 도와줍니다. 그래서 예전부터 기침, 목 관리에 많이 사용됐습니다. 특히 요즘은 도라지청 형태로 간편하게 먹는 분들이 많습니다. 뜨거운 물에 타서 마시면 목이 한결 편해집니다. 기침은 참는 게 아니라 관리하는 겁니다. 구독과 좋아요 부탁드려요.